Bokajan Sub-Division angkang Khatkhati Jortokbi arong along kedo Assam Power Distribution Company Limited asai hem athengno along Khatkhati angkang kedo Karbi arong aphan thang alam ake avepin pen rihing ami kangthanpir aphuthak rat atum kachesong thurpak. Karbi Anglong People Rights Protection Committee atum mate thihek pen KAPRPC atum chepatir piponsi rihing ami kangthanpir aphuthak kachesong hangjo hanghai si thekpon longlo. Bangso kachesong pon ahut Man Teron, Rongkhelan, Sarthe Bongrung lapen Jortokbi arong kadokave rong phli arat atum chetorunsi bangso kachesong along ardi pidun. Labangso APDCL atum power house kapangniji aphan along along longle chohang damlo. Seta majok ta longle kipi abang avedetsi kejutsi ke Karbi Anglong along vangsi rong asor atum mathasi APDCL atum aphan longle chiri kep pe. Seta non ke Karbi atum aphan compensation kipiji kali rihing ami anta nangpachethordun longthu pusi KAPRPC atum amaiphu Molen Teron pen ningjepon. Karbi আংলঙৰ ভিতৰতে চব প্ৰায় কমাৰ্চিয়েলাইজ এৰিয়া। ইয়াত industry, factory, আপোনাৰ ডিউড্ৰপ পৰা লৈ পেলাই দাৰু, মহল চব আছে ইয়াত। হা, তো এই ফেক্টৰী মালিককেইটা কি কৰিছিলে যে সিহঁতকে কাৰেণ্ট লাগে, লাৰ্জ ভল্টত কাৰেণ্ট লাগে। তো সিহঁতি বোকাজান পৰাতো কণ্ট্ৰল কৰিব নোৱাৰে আকৌ। তো 2007ত মাটিটো বস্তি বস্তি যাই পেলাই SDE, যোনটো the then SDE of Bokajan, কোন আছিলে তাৰ নামটো পাহৰি গ'ল, সিহঁতি বস্তি বস্তি যাই পেলাই আকৌ মাটি মাঙা চুৰু কৰিলে। তো পাকা ফিল্ডেও মাটি দিবলৈ বিহাৰী সিহঁতৰ হাততেও মাটি নাই, আৰু লাহৰিজানতো আকৌ মিয়া সিহঁতৰ দুদু কলনীতেও মাটি নাই দিবলৈ, হা। তো এনেকা কৰি আকৌ ফৰেষ্ট গাৰ্ডতেও মাটি নাই, নেপালী সিহঁতিও মাটি দিবলৈ। লাষ্ট আমাৰ কাৰ্বি বস্তিতে সোমাইছে, ইয়াতে মাটি পাব অলপ। তো ইয়াতে মাটি তেতিয়া আমাৰ ছিনিয়ৰ সিহঁতি কি কৰিছে, আমাকে আকৌ নুসুধি পেলাই মাটিটো দিবলৈ চুৰু কৰিছে। তেতিয়াও প্ৰটেষ্ট কৰিছিলে যে মাটি নিদিবি, লাগিলে লিখিতভাৱে কিবা এটা কৰি পেলাই কম্পেনচেশ্যন, যোনটো ক্ষতিপূৰণ, চৰকাৰটো ক্ষতিপূৰণ কৰিবতো না, এইটো ক্ষতিপূৰণ আমাক লাগে বুলি, কিন্তু তেতিয়া দিয়া নাই, দিয়া নাই। তো তেতিয়াও মানে এই ৰাইজৰ যোনটো এংগাৰ যোনটো তেতিয়াৰ পৰা আছিলে, 2007ৰ পৰা, তেতিয়া কংগ্ৰেছ গভৰ্ণমেণ্ট আছিলে, HAD minister আছিলে, সি নিজে আহি পেলাই এই ৰিবনটো কাটি গৈছে ইয়াৰ ইনগ্ৰেশ্যনটো 2007ত। এইটো আপোনাৰ খৰচিং ইংতি ডাঙৰীয়া দেই, হাওৰাঘাটৰ the then MLA। Anparta laso APDCL atum aphan longle chopek pen anam kijum pen rihing ami kachethorji avarsai ta pipe. Lapen pini arni anta thang akerap ta longle. Akerap kelong nangji kalisi Karbi arong anke rihing ami apaksi ingthan pi-etlo. Non kangting siring pensi donanglo. Lapen anparta non COVID-19 pen ajok school kanghap pen osomar atum online class anta ingnidun long vangvedetlo pusi ningje. Current দিয়াটো কোনো ডাঙৰ কথা নহয়। একজন লাইনমেন মানুহ যাব, ট্ৰান্সফৰ্মাৰত কানেক্ট কৰি দিব, বাছ, কাৰেণ্ট পাই গ'ল। ধাৰটো হিচাপ কৰি থাকিম না আকৌ। কিন্তু এইটো যদি নামানে, নেক্সট দিন পৰা ইয়াতে আমাৰ মাটি আছে, তাতে কমচে কম মহিলা পুৰুষ যি আছে, আজিতো অলপ মানুহ কম আছে, কিন্তু মাইকী বাচ্চা চব আনিব সিহঁতি। 10% পাব্লিকে আহিছে দেই আজিতো। কমচে কম 200-300 মান হ'ব আৰু ইয়াত বাৰাখানা হ'ব, প্ৰত্যেক ৰাতি ইয়াত হ'ব, কুম্বল চুম্বল চব লৈ আনিম। যেতিয়ালৈকে আমাৰ ডিমাণ্ডটো ফুলফিল নহ'ব আৰু কেতিয়া, তেতিয়া কিন্তু আজি খালি কাৰেণ্ট মাঙিছোঁ, কালিৰ পৰা কিন্তু কাৰেণ্টৰ কথা পাহৰি যাম। লাগিলে কাৰেণ্ট নিদিবি আমাকে, আমি মালিক হয়, আমাকে কাৰেণ্ট দিয়া নাই, সিহঁতকে কাৰেণ্ট দিছে তো না ফেক্টৰীবিলাকে। কাৰেণ্ট দিয়া নাই ক'লে চব বন্ধ কৰিবি। হা, আমি ইয়াতে যেতিয়ালৈকে আমাৰ ডিমাণ্ড কিন্তু আজিতো কাৰেণ্টৰ আছে, কালিৰ পৰা কিন্তু আমাৰ মাটিৰ ডিমাণ্ড আৰু এই ভাণ্ডাৰী চাহাবটো এনেও ইয়াৰ পৰা ট্ৰান্সফাৰ কৰিব লাগে। আমি মেমৰেণ্ডামো ড্ৰাফ্ট কৰি পেলাই অলৰেডি আমি ৰেডি কৰি দিছোঁ, কিন্তু আজি বিহু দিনটো কমচে কম আমাৰ SDO চাহাবকো বিহু খাব দিম বুলি না। কালি শনিবাৰ, কিন্তু কালি আমি SDO অফিচত তাতেও যাম, তাতেও কিন্তু মেমৰেণ্ডাম দিব, আমি কাউন্সিলৰ তাতো যাম। Lasi laso APDCL akehoi SDE Mukesh Bhandari, Engineer Himanta Konwar atum lason kacheplang tap aphuthak arpu pen ingthan pen nangji. Netum si longle ahemphu lo, bonta netum aphan abangke rihing ame chethor thulonglesi Khatkhati arong kedo factory industry atum aphansi rihing ame kipi ardi kipi pusi arbo. লাগিলে কাৰেণ্ট নিদিবি আমাকে, আমি মালিক হয়, আমাকে কাৰেণ্ট দিয়া নাই, সিহঁতকে কাৰেণ্ট দিছে তো না ফেক্টৰীবিলাকে। কাৰেণ্ট দিয়া নাই ক'লে চব বন্ধ কৰিবি। হা, আমি ইয়াতে যেতিয়ালৈকে আমাৰ ডিমাণ্ড কিন্তু আজিতো কাৰেণ্টৰ আছে, কালিৰ পৰা কিন্তু আমাৰ মাটিৰ ডিমাণ্ড আৰু এই ভাণ্ডাৰী চাহাবটো এনেও ইয়াৰ পৰা ট্ৰান্সফাৰ কৰিব লাগে। আমি মেমৰেণ্ডামো ড্ৰাফ্ট কৰি পেলাই অলৰেডি আমি ৰেডি কৰি দিছোঁ, কিন্তু আজি বিহু দিনটো কমচে কম আমাৰ SDO চাহাবকো বিহু খাব দিম বুলি না। কালি শনিবাৰ, কিন্তু কালি আমি SDO অফিচত তাতেও যাম, তাতেও কিন্তু মেমৰেণ্ডাম দিব। Bokajan pen Anand Terang, Karbi Anglong Live.